เราไปหาหน่อไม้มาได้แล้วนะคะ ไป มานี่ ก็เขามีหน่อแตะ โอ้ หน่อไม้ พ่ออยากกินอะไร หน่อใหญ่เนาะ แกงสิ หน่อไม้ต้องแกง แกงใช่ไหม จัดไป ผักกะแยงนะยามนี้นะ ยามหน้า ประธานอยากแกง เดี๋ยวเราจะแกงให้กิน ไปกันเลย คุณขอมา ฉันจัดไป อันนี้คือบักบวบที่ใกล้จะเน่าในตู้เย็นแล้วนะคะ อันนี้คือหน่อไม้ที่เราต้มไว้ น้ำยานางซื้อสำเร็จมา ผักขะแยงใกล้จะเน่าแล้วนะพี่น้อง เก็บมาโดนหลาย ต้มเห็ดเผาะก่อนนะพี่น้อง ทำความสะอาดก่อนแล้วมาตำข้าวเบือถ่าเด้อจ้า เสร็จแล้วใส่หน่อไม้ลงไปนะจ๊ะ เทน้ำยานางลงไปเลย น้ำยานางก็สิเข้มข้นแน่จักหน่อยนะพี่น้องเอ้ย 10 บาทใส่ลงไป ใส่เห็ดเผาะลงไปแล้ว อันนี้ข่อยต้มสองน้ำนะพี่น้องเอ้ย ต้มน้ำเดียวบ่ได้ ย้านมันบ่สะอาด ย้านมันขิวนะคะ ผัวบอกว่าใส่ข้าวเบือหลายๆ เด้อ ให้มันตัวๆ ว่าซั่น ใส่หมากบวบลงไปเด้อจ้า ใส่ผงชูรส ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลายจ้า หัวโปกกะยาหัวฉันนะจ๊ะ อันนี้คือปลาแดกซื้อมาแต่ตลาดนะพี่น้องเอ้ย บุนาเข้มข้นขนาด ตักลงไปใส่สองทัพพีนะคะ โอ้ย เมื่อยเด้ ฟ้าวเว้าหลาย ย้านบ่ทันเด้พี่น้องเอ้ย คลิปมันกะแล่นไว ถ่าฉันก่อน ถ่าฉันก่อนจ้า ให้ฉันพากก่อน ไปฮอดแล้วแล้วพี่น้องเอ้ย ใส่ผักขะแยงเรียบร้อยแล้ว ตักลงมา ฟ้าวเสิร์ฟนะคะ ผัวกะหิว หิววนหน้าวนหลังอยู่จ้า ข้าวกะหักกะดีดเด้อพี่น้องเอ้ย บ่ทันให้มันสะดงสะเด็ดน้ำอีหยังแน่จักหน่อย แล้วแล้วกะตักไปให้ผัวถ่ายคลิปก่อนเด้อพี่น้องเอ้ย ลงช่องคันคายนะคะ ฝากติดตามช่องสำรองเฮานำเด้อ ผู้ถ่ายกะถ่าย ผู้หิวกะหิวนะพี่น้องเอ้ย หิวบ่เบิ่งฟ้าเบิ่งไฟในหม้อนี่นะ อันนี้กะแกงกะเดื่อนะคะ แกงบ่เป็นแม่ย่าแกงมาให้ แซ่บหลายนะพี่น้อง แต่ละมื้อแต่ละเว็นบ่เฮ็ดหยังนะพี่น้องเอ้ย เฮ็ดแต่กับข้าว เช้ามาแลงมาแป๊บเดียวค่ำแล้วเด้อพี่น้อง ฝนกะตกบ่เซาจักเทื่อเด้อพี่น้องเอ้ย นครพนมกะได้ สุดท้ายนี้กะบ่มีหยังหลาย ฝากกดไลค์กดแชร์ให้จ๊ะเอ๋แม่บ้านประธานห้างแหน่เด้อจ้า